전쟁터가 따로 없습니다. 거대한 연기 기둥이 쉴 새 없이 솟구칩니다. 헬기들이 쉴 새 없이 오가며 하늘에서 물을 뿌리지만 한눈에 봐도 역부족입니다. 불이 막 옮겨붙은 공장의 공장주는 속이 타들어갑니다. 이거만 꺼져도 살아, 이거만 꺼져도. 불은 한 기계설비 제조 공장에서 시작됐습니다. 일요일 아침이라 다행히 건물엔 사람이 많지 않아 인명피해는 없었지만 바람이 문제였습니다. 수시로 방향을 바꾸는 강한 바람 때문에 주변 건물 이곳저곳으로 불이 순식간에 옮겨붙었습니다. 30동 넘는 건물로 불이 번졌고 급기야 근처 야산까지 번졌습니다. 관할 소방서는 물론 인근 5, 6개 소방서 인력이 동원되는 대응 2단계가 발령되고 5시간 만에야 소방은 겨우 1차 진화에 성공했습니다. 도로 사정이 나빠 소방차가 한동안 들어오지 못하자 자기 공장에 불이 번질까 공장주들이 발을 동동 구르기도 했습니다. 사람 따지는데 말이 되냐고 이것이. 이거 허가를 내주지 말아야지. 경찰과 소방은 최초 불이 시작된 공장을 중심으로 불이 난 정확한 경위를 확인할 예정입니다.